అబ్బే బ్రో వీడు నాకు కూర్చుండు బ్రో. నాకు గార్డియన్ అంటే వీడు మన బాబా టీటు. నా టీటు బాబా నా ఫ్రెండ్ మాదిరి పంపినాడు. ఈడేమో గార్డియన్ ఆఫ్ ఫైండ్ స్నైపర్ అని పేరు పెట్టేసుకున్నాడు. అంత భారీ సైజు ఉన్నాడు బ్రో. లాగుతుంటే రావట్లేదు బ్రో. ఏది బ్రో అసలు అన్యాయం బ్రో. రే రారా బాట్గా రారా రే రారా. నేను ఎంత చిన్న దారంతో నేను ఎట్లా రా ఎగ్గేది? రే చెప్పురా, నువ్వే చెప్పురా రే ప్లీజ్ రా. రారా. అబ్బే సాలే గుర్ర పెట్టుకుంటాం అనుకుంటాడు. రే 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 అన్యాయం రా. రారా ప్లీజ్ రా. రే నేను ఇడిచిపెట్టిపోతాడు. నువ్వు అగొడతానే. ఓకే నువ్వు నన్ను ఎందుకు కొడతావు? నేనంటే నీకు భయం. ఆ భయం నాకు కావాలి. బే రారా ప్లీజ్ రా. రే రారా. అది వస్తున్నాడు. దా మెల్లగా రావాలి. రావాలి మెల్లగా రావాలి. మన గార్డియన్ రారా రే రారా. నెదరైట్తో కొడదానే సరే. నీ హెల్త్ ఇది ఎండర్ డ్రాగన్ కంటే ఎక్కువ ఉంది కదా బే నీ హెల్త్. సాలే తెగిపోయింది. తాడే తెగిపోయింది. ఏడబడిందో ఇప్పుడు ఆ తాడు. నేను ఏడెత్తకల్లో అబ్బే నువ్వు నీ దాంతో డ్యామేజ్ అవుతాను. నీకు పీసులు ఎత్తాను పాపం. పీసులు చేసేసిన అన్నింటినీ. అది ఈడవుతుంది సరే నక్కదానా నీకే ఏదో మనకు డ్యామేజ్ అవుతుంది. ఓకే దీంట్లోనే అయితే డ్యామేజ్ తగులుతుంది. పెగ్గుట్లే నువ్వే నిలుతాను నీకు పట్టు ఆడవుతుంది. ఏమో కళ్ళు ఎర్ర చేసుకున్నప్పుడు నీ తల్లి బుర్రలే రారా. అరే ఏంట్రా అంత గట్టిగా అరుస్తున్నావు? అరే రారా పోదాము రారా. అరే నేను సర్వైవల్ సిరీస్ స్టార్ట్ చేయాలరా ఇంకోసారి. అరే రారా ప్లీజ్ రాని కాలు ముక్తా రాబే. నువ్వు మరసన వస్తావా రావా? నేను వెళ్ళిపోతా చూడు. నేను వెళ్ళిపోతున్నా. అది వెళ్ళిపోతున్నా అంటే వస్తావు. నీకే పడాలి రెండేట్లు. నెదరైట్స్ వాడుతూ కొట్టిన హెల్త్ ఇంతగానే తగ్గలేదు చూడు. నీ బాట్గా అటు చూడు. కిందకి చూడు బే అసలు కిందికి చూడు. అదే కిందికి చూడరా. బాడీ అంతా ఇట్లా చేసుకున్నావు చూడు. అంత గడ్డిలో అంతా తిరిగి బాడీ మీద అంత గడ్డే ఉంది బే. ఇక్కడ చూడరా రే నీ కాలు ముగుతారా పోయి. ఇక్కడ చూడరా రే. నేను వెళ్ళిపోతున్నా చెప్తా. నేను వెళ్ళిపోతున్నా. బై టాటా బ్రో. నేనైతే వాన్ దగ్గర నుండి అయితే వచ్చేసిన. నాకైతే ఏడైతే విలేజ్ అండ్ లూట్ చేసుకోవడం వల్ల అయితే చాలా లూట్ చిక్కింది. దాంట్లో నాకు 2 టోటెమ్ ఆఫ్ అండింగ్ అని చిక్కినాయి బ్రో. స్క్విడ్లు బ్రో. ఇదేదో కర్సుడ్ విలేజ్ బ్రో. జాంబీస్ డే లైట్లో బ్రో. ప్రతి ఒక్క ఎంటిటీకి బ్రో ఫైర్ రెసిస్టెన్స్ వచ్చిందా బ్రో. నేను దీన్ని లేపేయాలి బ్రో. బాట్ దీన్ని పగలకూడదామా బ్రో? లంచే బ్రో. మనకి బాట్ గాళ్ళు ఎంతమంది ఉన్నారు బ్రో? 5 మంది బ్రో. 5 మంది బ్రో. ఎంచే బ్రో మనకి బ్రో. 5 మంది కాదు బ్రో. 1 2 3 4 5 6 7 మంది ఉన్నారు బ్రో. బ్రో 7 మంది ఉన్నారు బ్రో. మీకైతే స్క్రీన్ మీద అంత సరిగ్గా కనపడదు అనుకుంటా. అప్రాక్సిమేట్లీ 7 మంది ఉన్నారు బ్రో. ఎంచే బ్రో. ఐరన్ స్వాడ్ ఉంది మా దగ్గర బ్రో. నేనైతే బ్రో నేను బై మిస్టేక్ లే బ్రో. అన్యాయం బ్రో. ఏం లేవు బ్రో. ఏదో కొట్టేద్దాం బ్రో. కాకొని కొడదాం బ్రో. ఇప్పుడు మనం అయితే ఫుల్ అయితే కడుపు నింపేసుకుందాం. ఫస్ట్ తిందాం బ్రో. ముందు తినడమే మనకి ముఖ్యం. శక్తి వస్తుంది బ్రో. శక్తి చెంచి వాళ్ళని అట్లా ఇట్లా కుమ్మం బ్రో. ఎట్లా కుమ్ముతామంటే వాడు కళలో కూడా ఊహించింటాడు బ్రో. అయితే జాంబీస్ కళ బ్రో. జాంబీ విలేజ్ ఎప్పుడు వచ్చినాడు బ్రో? నువ్వు కానీ కన్వర్ట్ కాకరా ప్లీజ్. పట్ నాకు టోటెమ్ ఆఫ్ అండింగ్ ఉంది బ్రో. ఏది బ్రో 4 5 మంది అయిపోయినారు బ్రో. జాంబీ విలేజ్ రోగాడు బ్రో వీళ్ళకి బ్రో. పట్ బ్రో. కొట్టేస్తున్నాడు బ్రో. ఆడున్నారు బ్రో. ఇంకా 2 బ్రో. మీట్ వస్తుంది బ్రో. బ్రో మీట్ వస్తుంది బ్రో. లాల్ నాకైతే చాలా కామెడీగా అనిపిస్తుంది బ్రో. మీట్ గెలురుతాను వాళ్ళ దగ్గర నుండి బ్రో. ఈడోడు బాట్గా ఫైర్ రెసిస్టెన్స్ ఓడిసినాడు రా. నీకు బాట్గా ఇచ్చిండే బాట్గా ఎవడు వాడికి తెలుసు ఫైర్ రెసిస్టెన్స్ పవర్. అసలు నువ్వు ఎండలో కాలిపోండి బ్రో. ఇద్దరు బ్రో. వెనకాల ఎవడు నీ సంగతి చెప్తారా.
రా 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 దా ఎంతసేపు నువ్వు కానీ రండి మీరు అందరూ రండి మీ సంగతి చెప్తా షీల్డ్ పట్టుకుంటారు రండి రా బాట్ కల్లారా రండి రే షీల్డ్ పట్టుకున్నారండి ఇద్దరు వచ్చేసినారు బ్రో ఇద్దరు వచ్చేసినారు టాటా మా పంట పట్ పట్ ఓ పట్టు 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 బ్రో వానికి అయితే పట ఆయన అయితే కొట్టేసినాం బ్రో ఇప్పుడు ఎవరు లేరు అనుకుంటా వెళ్ళి మనం బ్రో ఉన్నారు బ్రో మనం అయితే బిరింగ వెళ్ళి అయితే పనుకున్నాం బ్రో చాలా లేట్ అవుతుంది బ్రో మనకి మళ్ళీ ఇంకా చాలా జాంబీస్ స్పాన్ అయిపోతాయి బ్రో ఇవన్నీ మనము రిలీజ్ చేసినవి కాదు బ్రో ఇవన్నీ ఇప్పుడు స్పాన్ అయ్యాయి బ్రో జాంబీస్ వల్ల బ్రో అన్యాయం బ్రో చూడండి రే నువ్వు లేరా నేమనుకుంటేనే తెల్లారు నువ్వు అనుకుంటే తెల్లారు నువ్వు అనుకుంటే ఇక తెల్లారు నెట్టే గంట నువ్వు అనుకుంటే తెల్లారేది చూడు మేము అనుకుంటాను అక్కడ నిమిషం కానీ అట్లా 2 సెకండ్లలో తెల్లారిపోయింది అమ్మ బాబోయ్ ఫైర్ రెసిస్టెంట్ సోడ్ లోపల ఉన్నాడు ఉండు నేను రోజంతా కొనుక్కుంటా అది తింటా బ్రో రే బోట్ కల్లారా 7:30 రా మీరు చావండి మీరు చావాలి మీరు ఫాస్ట్ కంటే ఫాస్ట్ బ్రో నెదరైట్ బ్రో అడ్డా ఫిష్ బ్రో ముందు నెదరైట్ అయితే మనం అయితే బయటికి లాగైతే లేపేద్దాం బ్రో ఇంచే బ్రో మనకి నెదరైట్ ఏమంటే మన దగ్గర నెదరైట్ ఫుల్ సూటే ఉంది బ్రో ఇక స్వాడ్గా ఉంది అమ్మ బాబాయ్ చాలా టర్రగా ఉన్నాడు ఇప్పుడు ఈయనైతే లేపేద్దాం బ్రో ఈయనైతే బయటకి అయితే ఇప్పుడు పిగేద్దాం వాడిని కొట్టేద్దాం బ్రో బయట నుండే కొట్టేద్దాం బ్రో బయట నుండే కొట్టేద్దాం బ్రో కానీ బ్రో బై మిస్టేక్ బ్రో ఇంకోసారి కేసు రోజులకే బాగుంది బ్రో ఇది మొత్తం అంత ఖర్చుడు విలేజ్ బ్రో దీని తల్లి ఖర్చుడు విలేజ్ దీని తగలయ్యా బ్రో మనం అయితే లోపలికి వేసేసుకుందాం బ్రో లోపల ఉందాం బ్రో బ్రో పైన బ్రో ఐరన్ గోళం రే నా దోస్తు అరే దోస్తు కాపాడరా ప్లీజ్ బ్రో కాపాడు బ్రో రే ప్లీజ్ రా కాపాడరా ఉన్నాడు పేరు కానీ మార్చేసినావు రే అంటే నువ్వు ఇప్పుడు నా గార్డియన్ కాదు నా దోస్తు కదా రే కాపాడరా ప్లీజ్ రా కాపాడరా నీ కాలు ముక్తారా కాపాడరా నన్ను వదిలేసి వెళ్ళిపోతావా నీతో నేను ఉండను వెళ్ళిపోతున్నా బాయ్ ప్లీజ్ రా కాలు పట్టుకుంటా రే సారీ దోస్తు సారీ ఐసే సరే నీకోసం నేను వాళ్ళనేమి చంపాను నీకోసం వాళ్ళ ముందర నీ షీల్డ్కి నేనైతే పనిచేస్తాను అర్థమైందా థ్యాంక్స్ రా ప్లీజ్ రా ఇంత మాత్రం చాలరా నాకు రా పదాం రా దా బ్రో నేను దాన్ని అయితే పీసులు చేసిన రే నువ్వు గార్డ్గా పని చేయవు నేను చెప్తా గార్డ్గా పని చేయలేదంట బ్రో వాడు దాన్ని హెల్త్ ఇంక్రీజ్ చేస్తాను అబ్బే పిగ్గి పక్కరా రే దోస్తు వేస్తున్నాడు ఫైటింగ్ దాన్ని లేపేసి అరే ఫైటింగ్ చేయమంటే ఏందిరా బాట్గా అరే ఫైటింగ్ చేయమంటే ఏం చేసినావు రే ఫైటింగ్ చేయమంటే రే గాడ్గా పని చేస్తున్నావు రే సీరియస్ కాదురా రే నిజంగా ఫైటింగ్ చేయరా రే బాట్ ప్లేయర్ నేను చెప్పినట్టే నేను నీకు గాడ్గా పని చేస్తా అర్థమైందా నీ దగ్గరికి వస్తాను రా బ్రో అయితే బ్రో అడంగా పడింది వస్తాను రా నీ దగ్గరికి వస్తాను నీ సంగతి చెప్తా అరే నువ్వు ఇందాలం కొట్టలే అంటే నేను కిల్ అయిపోతారా పోరా నేను వెళ్ళిపోతున్నా చూడు నేను వెళ్ళిపోతా బ్రో దీన్ని నేనే లేపెత్తా బ్రో వాడు గాడ్గా పనిచేసినాడు కదా వాని వల్ల నాకేం ప్రయోజనం లేదు వాడు నాకు గాడ్గా పనిచేసి దీన్ని లోపలికి వేసేసినాడు ఇప్పుడైతే దీనిలో లేపెత్తా పట్ నెదరైట్ నాకు ఇచ్చేరా బ్రో మన అవసరం లేదు బ్రో కొంచెం ఉంటే డ్రౌన్డ్ మాదిరి అయిపోతాయి అది స్వాడ్ అవన్నీ కింద పడిపోతాయి నువ్వు అయిపో డ్రౌన్డ్ మాది నీ దోస్త్ అది ఇప్పుడు దాంట్లో ఈజీగా లేపేయచ్చు నువ్వు డ్రౌన్డ్ అరే నువ్వు వీడియో ఉండరా అసలు డ్యాన్స్ చేస్తున్నావు ఏంట్రా రే ఇక్కడ చూడు నేను వెళ్ళిపోతున్నా బాయ్ నువ్వు ఏడికైనావు నాకేం అరే సారీ నువ్వు ఏడికైనావో నాకేం అవసరం నట్టే విడిచిపెట్టి వెళ్ళిపోయినావు కదా నేను సీరియస్గా పోతాను నేను సీరియస్ ఇప్పుడు జోక్ ఏం చేయట్లేనే నీ జోలికే రానిక నేను పోతున్నా అరే ఇక్కడ చూడరా నేను చెప్పేది బాగా నేను వెళ్ళిపోతాను అర్థమైందా హలో రిప్లై వా నీ సావు నేను పోతా సీరియస్గా చెప్తున్నా
ఐఎమ్ గోయింగ్ ఐషే. నేను నీళ్ళకి దొబ్బుతా. అయినా నువ్వు నీళ్ళలో పడతావా? నువ్వు పడవు. నేను పోతాను చూడు, నిజంగా నేను పోతాడా. ఓ వైశాబ్, ఐఎమ్ గోయింగ్. అరే ఇదేంద్ర వై, అన్నీ నాకు అడ్డంగానే జరుగుతున్నాయి. ఐఎమ్ గోయింగ్ ఐషే. ఐఎమ్ గోయింగ్ బే బాట్ ప్లేయర్. ఐఎమ్ గోయింగ్ ఐషే. టట్టాగా చెప్పావు కదరా రే, టాటాగా చెప్పావు కదరా నీ బాట్గా నేను పోతాడా. ఐఆమ్ గోయింగ్ ఏ పేరు ఎటు పోయింది? ఆడుండే జాంబీ ఎటు పోయింది? డ్రౌనడ్ బ్రో, దీంట్లో డ్రౌనడ్ ఉండాలి కదా. డ్రౌనడ్ బ్రో అందరూ ఎటుకెళ్ళిపోయినారు బ్రో? హలో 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 నా ఫ్రెండ్. హలో అయాన్ గోలాం, ఎడికెళ్ళిపోయావు? వస్తాండు, నీకోసం వస్తా. ఏడున్నావు? నువ్వు ఈడే కదరా ఉండాల్సింది. వాట్? ఇది ఐరన్ గోళం చేస్తే తప్ప ఇవి డ్రాప్ కావు. ఏంటి నిజమా? లేదు ఇది నా కళ. ఇది నిజమే. మనం ఏం చేయాలి? ఐరన్ గోళం నేను కాపాడుకోలేకపోయా. నువ్వు ఎన్సిటీలో ఉన్నా కూడా నేను కాపాడలేకపోయా. నువ్వు నీ నెదర్లో నుండి తీసుకొచ్చా, మన బాబా T2 నుండి. నువ్వు లేని జీవితం నాకొద్దు. నేను నీళ్ళు లేకపోయి డ్రౌన్ అయిపోతా. నాకు జీవితం వద్దు. నేను డ్రౌన్ అయిపోతా. జల్దీగా అయిపో. జల్దీ డ్రౌన్ అయిపో. చచ్చిపోతా. నేను చచ్చిపోతా. స్నైపర్ సాయి, నీ ఐరన్ గోళం నా దగ్గర ఉంది. ఏంటి? ఎవరు?